자, 음악 이야기 세 곡 함께 하셨고요. 이어서 세 곡 더 듣겠습니다. 모튼 하켓의 Can't Take My Eyes Off You, 마이클 부블레와 넬리 퍼다도의 콴도 콴도 콴도, 위켄드 다프트 펑크 I Feel It Coming 함께 하시죠. 예, 음악 여행 이 라디오기 때문에 깜짝 놀랐네요. 이게 유튜브는 약간 이런 게 자유로운데 라디오는 잘못하면 저희 검은 양복 입고 서울 가서 아이고 죄송합니다 그래. 저는 안 가죠. 같이 가야죠. 오늘 혼자 빠지시려고 그래. 예. 무섭습니다 그런 거. 갑자기 목소리가 감미로워지는 게 아나운서스러우세요. 뭐라고 생각하시는 진짜 건가요? 웃겼다 이거. 와. 뭐라고 생각하시는 아나운서세요. 우와 캐스터님 라디오에서는 멀쩡하신 척하는 나요. 멀쩡. 니들 진짜 이럴 거야? 나 아나운서야. 평소에 어떻게 생각하시는? 진짜. 네. 진짜 목소리 톤 차별. 이분 본업이 아나운서였지. 이게 뭐야? 노래 나가자마자 변하는 동캐. 정철원 선수가 결혼식은 안 올렸대요. 그러셨군요. 네. 그럼 결혼식 한번 올리면 되겠다. 네. 그죠? 네. 거짓말 예능인이었잖아요. 신유님 노래 잘하실 것 같아요. 목소리가 일단 저는 해설할 때 늘 이렇게 딱 딕션이 너무 좋아가지고 톤도 좋고. 저는 노래는 집에서만 합니다. 집에서? 네, 집에서만. 노래방 같은 데는 안 가세요? 네, 가도 노래 잘 안 하는 편이에요. 그래요? 노래 안 해본 지가 오래된 것 같아요. 그래요? 왜 그럴까요? 네, 좀 못하긴 한 것 같습니다. 예. I'm from UK and I like giants a lot. I'm giving my best to pray to deity with deep bow. 예, 감사합니다. Thank you. 더 이상 말씀을 UK가 어느 나라죠? 유나이티드 킹덤. 영국이구나. 네네. 동캐님 틈새 발음 교실 한번 해주세요. 무슨 발음이요? 아나운서 인증하라고 하는 것 같은데. 간장공장 이거 하라는 거 아니죠 또? 정말 이 예스러운 분들. 롯데 시절 응원가 부르세요. 롯데의 신봉기 롯데의 승리를 위해. 이 노래는 좀 지금도 설레시죠? 네. 진짜 응원가에선 탑5 안에 드는 정말 너무 좋은 응원가였습니다. 동캐 영어 발음 완전 경상도다. 한국 라디오 하니까 그렇게 하는 거예요. 와 진짜 이분들 너무 하시네. 캐서님 서울 사람 아닙니까? 예, 서울 사람입니다. 근데 경상도라고. 서울 사람이에요. 서울 사람인데. 야, 좋아요 800개라고. 와. 더 이걸 하라고 지금. 계속 놀아 막. 여러분 비 안 그친답니다. 즐깁시다 진경이 원님. 김민석 응원가도 그거였는데, 그러니까 김민석 응원가가 원래 신봉기 선수 응원가였어요. 근데 김민석이 그걸 가져간 거죠. 신봉기 위원님 겁니다 원래. 그게 원래 제가 KT를 가면서 응원가도 같이 이제 가달라고 제가 말씀을 드렸는데 안 된다고 하더라고요. 그 안 되는 이유가 그 곡을 작곡하려고 돈을 많이 썼다. 그러니까 이제 다른 팀으로 가면 안 된다 이거는. 다른 팀 갈 때는 못 가져간다. 이게 많이 공을 들인 응원가라고 하더라고요. 그럼 저희 해설위원 할 때 밑에 깔아드리겠습니다. 좋죠. 예, 롯데의 신봉이. 여러분 안녕하십니까? 캐스터 김동현입니다. 오늘 이 응원가의 주인공 신봉기 해설위원 함께합니다. 안녕하십니까? 예, 이러면서 야구 끝나고 이 방송으로 밤새자고요? 영차 1000개 들어가자. 지금 뭐 한 잔에 이렇게 될 것 같은데. 롯데가 지금 있는 상태에서 강으로 쉬는 중이면 이 분위기가 나겠습니까? 오늘 잘해준 선수들 감사합니다. 그러게 말입니다. 그러게요. 동캐님 서울 사람이셨군요. 사투리가 전혀 어색하지 않죠? 네. 비가 많이 오네요. 네, 많이 옵니다. 지금 방수포는 내야는 안 덮었어요. 내일도 안 하려나? 내일은 했으면 좋겠는데. 내일 했으면 좋겠어요. 불펜 다 써가지고 무조건 해야 돼요. 반대로 지고 있는데 우천 대기 중이었다면 분위기 살벌했을 듯. 그랬겠죠. 사직야 구장 과연 이대로 괜찮은가? 동구장은 어디에? 뭐 이러면서 심층 취재. 시장님 왜 이러십니까? 그동안 국비 확보에 좀 힘들었던. 지붕 있는 야구장. 얼른 끝냈으면 좋겠어요. 그냥 샷다 내립시다. 지고 있었으면 샤머니 좀 동원해야죠. 그렇죠. 뭐 이게 뭐 3단으로 막 여기 빨간색 막 이렇게 하고 막 제가 오늘 진짜
더 들고 오셨나요 혹시? 아 이거 뭐 평소에 우와 더 많네요. 들고 다니는 만큼 우와 더 많다. 이러다가 넥타이 장사하겠어요. 이거 봐요. 예. 아 이 넥타이 정장 협찬 들어야 될 것 같은데. 예, 아닙니다. 예. 뭐 회사에 아마 협찬 넥타이가 한두 개씩 없어져가지고 자꾸 이제 코디한테 나 혹시 가져가셨어요? 이렇게 아 예, 제가 좀 야. 그러고 있습니다. 예. 이겨야죠. 나 이길 수 있다면 뭐라도 하겠어요. 진짜로. 동케님 넥타이 협찬 좀 해주세요. 예. 넥타이 사업하냐고요 제가? 아니 그건 아니고. 네. 보따리상이다. 보따리상. 야. 옛날에 버스에서 넥타이 파는 분 같아요. 버스에서도 예. 버스에서도 있었나요? 몰라요. 모르는 척 버스도 있었나요? 안다 그러면 막 뭐라고. 그 관광 버스. 아니 그게 아니라 이제 버스가 출발하기 전에 관광 버스. 버스마다 다니면서 이렇게 뭐 파시던 분들이 있는데 본 것 같아요. 거기에 넥타이도 있고 뭐 그랬었어요. 부산항 넥타이 밀수라고. 야. 예, 비가 시원하니 오니 올해는 대풍이겠네요. 뭐 절로 이렇게 음유 시인들이 되시는군요. 야. 휴게소에서 시계랑 넥타이 팔았습니다. 롯데님이. 좋아요 1000개 오늘 갑니까? 예. 지금 화력이면 충분할 것 같습니다. 화력이면? 화력. 예. 화이팅. 1,500분 1,500분 계신데 한 번만 눌러주시면 뭐. 옛날에 손목시계가 많았죠. 진짜 다 정말 뭐 가짜, 가짜 손목시계. 예. 비를 안 좋아하는데 오늘은 좋네요. 예, 그러게 말입니다. 예. 아재들 버스에서 넥타이를 왜 팔아, 베베님. 그러게 말입니다. 다 공감하고 계신데. 네. 김희님이 롯데야 우승해봐라. 부산의 범죄도 사라진다. 예. 부산의 범죄가 없어지죠. 야. 1000개 이벤트 하라고요? 1000개 이벤트 뭘 할까요? 금시계에서 금가루 벗겨지는 시계를 팔았다고. 나도 모르고 싶었어. 금가루 벗겨지는. 네, 금시계. 금시계인데. 네. 야. 신봉희 선수 그리웠습니다. 예전에 이마에 외야플라이 맞으셨을 때 진짜 안쓰러웠어요. 이마 아닙니다. 머리입니다. 머리에. 헤딩 수비 이야기하면 1000개 바로 갈 것 같아요. 그때 당시 이야기를 좀 해주세요. 그러면 이제는 말할 수 있다. 비도 오는데. 그냥 머리에 공 맞은 게 난데 근데 그때 호잉 선수가 쳤는데 이제 높이 뜨긴 했어요. 근데 제 타구였는데 그 울산의 잔디가 길거든요. 인잔디가 긴데 거기에 다리가 걸려서 넘어지는 찰나에 시야가 흔들리면서 맞은 거거든요. 근데 이게 지금 딱 맞고 전주 선수에 딱 날아갔어요. 그래서 저는 이제 공을 찾고 있었는데 공이 없더라고요. 없는데 그래서 병원이 형이 그때 옆에 있었는데 민병헌 선수가 형 공 어디 갔어요? 이렇게 물어봤는데 지금 준호 형이 잡았다고. 근데 처음에 얘기를 안 했어요. 웃고 있더라고요. 그래가지고 이거 뭐가 잘못됐네. 근데 준호 형이 이제 캐치를 해서 뭐 이렇게 해프닝으로 끝나는 것 같아요. 울산에서 직관하셨대요. 표정이 둘 다 웃겼다고. 그래서 그 이닝이 이제 투아웃째였는데 네네. 아웃카운트 빨리 한 개 잡아라. 빨리 하나만 잡아줘. 그 서 있을 때 너무 부끄러워가지고. 근데 이제 아웃카운트를 잡고 벤치 지나서 이제 라카로 뛰어 들어갔던. 괜찮냐고 막 옆에서 물어보는데 그러니까 이게 진짜 진기명기도 이런 실제로 경기에서 그런 플레이가 나온 거는 정말 정말 있을 수가 없는 일인데 해외 진기명기도 난리가 나고 그죠. 메이저리그에서도 해맑은 캡틴의 표정. 좋아요 눌렀습니다. 감사합니다. 좋아요 883개. 신몽기 선수는 신몽기 의원님 선수 시절 롯데 용병 중에 친했던 용병 누굽니까? 저는 앤디 번즈? 번즈 선수도 개인적으로 너무 친했고 그다음에 아소아의 선수도 같이 쉬는 날에 PC방도 같이. 아소아의 선수가 게임을 좋아해가지고 이제 자기 잘한다고 롤을 잘한다고 그래서 이제 원중이랑 셋이서 롤하러 갔어요? 하러 갔는데 게임은 확실히 한국이 잘하더라고요. PC방이 없잖아요.
예, 김원중 정철원 아끼게 콜드로 끝났으면 좋겠네요. 될 것 같아요. 지금 웬만한 그 관중분들은 다 지금 네. 지금 비가 뭐 경기장에 앉아 있을 수가 없어요 지금. 예. 예. 네, 지금 NC 선수들은 다 더가웃에 앉아 있거든요. 예, 예. 아쉬워서 그런지. 근데 앉아야죠. 롯데 선수들은 아무도 없어요. 아니 그러니까 앉아 있어야죠. 아. 그렇잖아요. 들어갔다 그러면은 지금 3루 쪽에 NC 원 홈팬들 네. 다 와 있는데 앉아 있어야죠. 예, 그거는 뭐 기본입니다. 아 920개. 아스와에는 30경기 뛰었나 몰라. 아스와의 선수도 참 추억의 이름인데 네. 참 롯데 용병 중에 그렇게 특출나게 잘했던 선수가 사실 레이에스 정도면 굉장히 뭐 5손가락 네. 안에 꼽힐 정도로 굉장히 잘한 선수입니다. 예, 용병 타자들 말씀하신 거죠? 그렇죠. 그러니까 뭐 가장 호세가 첫 번째고 뭐 가르시아 호세, 선수 그리고 뭐 지금 레이에스 선수도 있고요. 뭐 수비 하니까 네. 왜요? 옛날에 존갈 선수라고. 존갈, 네. 마차도 선수, 아두치, 아두치 선수도 잘했습니다. 아두치 잘했죠. 네. 아두치 한 5명 딱 나오네요. 그렇게 하니까. 예. 네. 구드럼? 뭔 소리예요 지금? 왜 안 나오나 했어요. 예. 네. 존갈. 네, 존갈. 네. 동캐님 머리에 넥타이 둘을 준비하세요. 좋아요 1000개 육박합니다. 예. 한치 두치 세치 네치야. 맞아요. 요런 짜 두치 두치 이러면서 기론이 그립다고. 야 이분은 기론. 올드 팬이지. 잭 렉스. 잭 렉스도 조금 잘했으면 좋은데. 맥스웰. 진짜 그 이후에 그렇게 뭐 유별난 타자는 없었던 것 같아요. 호세 선수가 너무 임팩트가 강했던 것 같아요. 호세는 너무 강했죠. 네. 예, 진짜 호세는 전대미문의 호세입니다. 네, 호세 방망이 1.5kg짜리 쓴다고 하더라고요. 예, 그리고 그 유튜브에도 있어요. 옛날에 거인사생 때 그 트레이너 이진호 트레이너 있잖아요. 네네. 그분이 강아지가 죽었대요. 네. 호세가 굉장히 사랑하던 강아지였는데 갑자기 더가웃에 오더니 막 엉 울면서 내가 그 강아지를 위해서 추모포를 쏘겠다. 홈런 쏴버렸답니다. 야 추모포. 홈런을 추모하기 위해서 홈런 치는 선수예요. 그런 선수는. 예. 이제 말이 되나요? 우치가 거의 네, 금방 심판이 내가 그런도 확인하고 들어왔어요. 예, 심판이 한번 봤을 거예요. 지금 비가 너무 많이 와서 저 위에 그 뚝뚝 떨어지는 그게 저 한번 보여주세요. 시간 5분 남았어요 이제. 네네. 네. 자네 아나운서 할 생각 없는가? 있습니다, 선생님. 지켜만 주신다면 잘할게요. 차분한 쿠키님. 네. 야. 비가 많이 온다. 콜드승 달달하고. 이제 좋아요 숫자 50개 정도 남았습니다. 50개 여러분 50개 열심히 좀 한번 해주세요. 50개. 1000개를. 신봉기 의원님이 집에서만 하는 노래를 여러분께 선사해 드린답니다. 아니 그 사인볼. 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 신봉기 의원님의 사인볼. 아니요. 받아서 드리겠습니다. 받아서. 원하는 선수. 원하는 선수. 45개 지금 남았습니다. 동캐님 노량 롯데의 신봉기 롯데의 승리를 위해 롯데의 신봉기 화이팅! 자 1000개 돌파했어요. 정은 정은 자이언츠 정은 사인볼의 위력. 야 노래 했잖아요. 1000개. 1000개 됐어요. 좋아요. 대단히 감사합니다 여러분. 네, 제 개인 SNS에 DM을 주세요. 그리고 사연을 보고 가장 슬프고 곡절 있는 사연을 주시면은 제가 그 선수한테 찾아가서 직접 들려드리고 전부 건강 가지고 받아드리겠습니다. 이렇게 하는 거 아니에요? 누가 아파요. 제가 지금 그런 거 말고요. 그런 거 하면 안 됩니다, 여러분. 선수한테 선수와의 인연. 선수와의 인연. 네. 남바 나인 빨리 불러주세요.
사연 주작도 되나요? 예, 주작 다 걸립니다, 여러분. 키미님. 감별합니다. DM 본기, 배달의 본기. 예. 엄마가 아파요. 갑자기 아까부터 잘 보다가 엄마가 왜 아파요? 베리 본기. 인연이 없으면 어떡할까요? 생다님. 만드시면 됩니다. 인연을 만들어라. 선수와. 예, 오늘 선수들 많이 기다리겠는데요. 사직 야구장 앞에서 인연 만들려고. 자, 온갖 주작들이 나오고 있다고. 예, 오늘 이기면 본기 위원님도 한국 하나요? 아까 한국 했는데 다음에는 제대로 한번 본기 위원님이 한국 하는 거를 보여드리겠습니다. 준비를 했어야 될 것 같아요. 예. 제 실력이 너무 실례니까. 예. 종이약 1000개 접어서 보낸다고? 그러지 말라고요. 예. 경기 중단인데 시청자 수가 계속 늘어나는 이유가 뭘까요? 그러긴 하네요. 왜 이렇게 예. 치즈직도 감사합니다. 예. 치즈 300분. 306분. 예, 감사합니다. 치즈직. 예, 치즈직 1627명 우리 유튜브 함께 해 주시고 계세요. 감사합니다. 예. 자, 이제 한 2분여 정도 남았는데 아마도 오늘 경기가 글쎄요. 30분 하고 나서 한 번 더 하나요? 30분을? 아니요, 그게 어중간하면 하는데 지금처럼 비 계속 내리고 있으면 안 나는 거죠. 판단할 겁니다. 나와서. 홈이기 때문에 지금 NC 쪽에서 판단을 해줘야 될 것 같아요. 네, 아무래도 홈 팬분들이라든지 이제 프런트 얘기를 많이 들어봐야 되기 때문에 시간이 걸린 것 같아요. 홈이 지금 NC이기 때문에 홈이 지고 있으니까. 지고 있기 때문에 아마 30분 더 할 수도 있어요. 이거는 뭐 어쩔 수 없습니다. NC가 군심을 안 부리면 반대로 됐어봐요. 여러분 가만히 있었겠나. 그러니까요. 제가 볼 땐 30분 더 해야 될 것 같습니다. 위원님을 이제 탈탈 털어야지 뭐. 학창 시절, 결혼 생활, 아이들, 육아 문제 하면서 야, 육아까지 가면 하루 종일 얘기. 한 2000개. 광주 경기 때 손아섭 선수 이름 크게 불러서 손아섭 선수랑 아이 컨택했다고. 그럼 손아섭 선수 사인볼을 달라는 거예요 지금? 여기 와서? 이분 참 대단하신 분이네요. 그러니까요. 예, 그러시면 안 됩니다. 롯데 선수의 한정해 주세요. 예, 손아섭 선수 친하시죠? 네? 손아섭 선수랑도 친분이 있으시죠? 친합니다. 네네네. 우천지연 재개 시간이 되었습니다. 됐네요. 네네. 8분. 8시 8분인데. 위원님 저 오늘 내일 합니다. 오늘 내일 오신다고요? 저 내일 합니다. 중계합니다. 글도 잘 쓰세요. 오늘 내일 하는 분이. 아까부터 계속 들어오시지만 맞네요. 글밖에 못 써요. 이 형들 적당히 해. 야. 비가 많이 오는데 한번 보여주세요. 비. 제가 볼 때는 1시간 할 것 같아요. 30분 더 볼 것 같습니다. 방법이 없어요. 편파 중계가 아니고 너무 착한 중계인 듯. 제이송님. 막 욕하고 막 이러면 어떻게 해요? 편파가 그런 뜻이었나요? 야 이 개! 이 시베리안 허스키 15짜리 다보탑 막 이러면서 막. 개격 기념일. 시베리안 허스키 뭐라고 그래? 10원짜리 다보탑 막 이러면서. 유튜브에서는 쌍욕하고 그런 거 아니 근데 제가 명색이 그러니까 아나운서랍시고 정통 해설위원을 모셔놓고 여기서 욕을 하라고요? 야 이 개를 키우는 인간들아. 이러면서 아나운서 호소인 동캐님 폭주 중. 너무 잘못 알고 계신 것 같은데. 방송 중에 욕하면 엄청 웃기겠네요. 욕하면 양복 입고 서울 간다니까요. 저 못 봐요 이제. 여러분 살려주세요. 네. 이제 롯데 선수들이 더가웃으로 나와 있는데 아마 판정을 받기 위해서 했는데 아마 NC에선 계속 하자고 할 것 같은데요. 일단은 보겠습니다. 한번 이제 거의 오늘 데이비스 선수
잘 던져줬습니다. 네, 진짜 네. 터커 데이비스는 오늘 첫 승. 아, 대단합니다. 예. 정말 예. 경기 못합니다. 그만합시다. 다음 방송할 때 방송사고로 며칠부터 캐스터가 바뀝니다. 야, 방수포가 그레이색이야. 그레이색이야. 자, 제가 보면 항상 이던 경기도 역전패 당해서 우울한데 오늘은 이깁시다. 제이송님. 이거는 더 이상은 예, 한 30분 더 내리면 될 것 같은데 30분 더 가는 것 같아요. 예. 사직구장이 진짜 배수시설 안 좋아요. 이게 이렇게 내리면 아침에 이 정도 오잖아요. 그날 오후에 야구 못 합니다. 작년에 박정태 위원님하고 롯데자이언츠 사직 야구장 이대로 괜찮은가? 이대로 괜찮은가? 왜냐하면 이게 복합구장이어가지고 그 얘기 들어보셨어요? 이 안에 철판이 있대요, 아래. 네, 그래서 배수가 잘 안 됩니다. 네, 배수가 정말 안 됩니다. 네. 이게 축구장으로도 이렇게 변신이 한데 그게 이제 언젠가부터 이제 야구장 전용으로 쓰면서 근데 정말 심각하리만큼 배수가 안 됩니다. 네. 네. 그래서 공사도 몇 번 했거든요. 저 그렇죠. 선수 시절에도. 예, 예. 네, 그런데도 안 되더라고요. 아, 신봉기 선수 저기서 슬라이딩 하라고. MBC 딱 마크 달고. 야, 옛날에 손영석 선수 잘했던 그. 네. 예, 신봉기 해설위원 최초. 지금 갈까요? 우천시오. 지금 갈까요? 아. 오늘 승리 시 동캐님 넥타이 체인지 없이 승리 기록입니다. 야, 그러니까요. 완투네요, 완투. 예, 완투네 완투. 녹색 네. 넥타이. 이거 굉장히 좋은데요. 늘 빨간색만 했는데 녹색 넥타이 완투. 누가 고르신 거죠? 예? 아, 그냥 옛날부터 있었는데 네. 맨날 빨간만 매니까 이제 딴거 매자 이렇게 해가지고 초록색 하나 메고 왔는데 예. 봉기님 손용성님 근황 좀요. 지금 NC에 있지 않나요? 네, 코치님 하고 계시죠. 예. 네. 동캐님 사투리 중계 좀 한번 해주세요. 사투리. 아, 네 사투리 약한데. 안녕하십니까. 2025 롯데자이언츠 안 되겠다. 자갈치 아줌입니다. 이거 갑자기 자갈치 아줌매로 나가잖아요, 그죠? 자갈치 아줌입니다. 가시다, 저게도 뭐 가자. 떼치야. 때를 시하라. 질 때까지 녹색 넥타이 부탁드려요. 아, 계속 갈게요 그러면. 농캐님, 내가 인마 너그 수장이랑 한번 가시죠. 자, 음악 여행 계속해서 이어갑니다. 여전히 비가 오고 아직 경기가 속개될지 아니면은 끝날지 결정이 안 된 상황입니다. 세 곡 더 듣습니다. 리차드 샌더슨의 리얼리티, 비욘세의 러브 온 탑, 휴 그랜트의 팝 Goes My Heart 함께 하시죠. 자, 예. 자꾸 아나운서 톤 나옴 이러니까 이거 하면서도 리차드 샌더슨인데 리차드 딘 앤더슨이라고 읽을 뻔했어 나 지금. 이 사람들아 적당히 해. 자, 우리 국산 노래는 안 들려주시나요? 라디오 들어보세요. 예. 국산 노래 뭐 듣고 싶으세요? 다음에 한번 노래 음악 여행할 때 아나운서랑 발음 잘하신다. 네. 아파트요? 아파트. 아파트 그거. 다음엔 트로트로 좀 해주세요. 별빛이 흐르는 그거 아파트 말하는 거죠? 다리를 건너 돌아와요 부산항에. 돌아와요 부산항이요. 꽃 피는 그거죠. 동백섬에 봄이 왔건만 반딧불이요? 나는 내가 빛나는 별인 줄 알았어요. 한 소절 음악회. 두 소절까지 안 갑니다. 예. 경기는 안 해도 제일 기네 롯데가. 예. 신봉기 의원 신인 시절 흑역사 풀어볼까요? 흑역사 한 번만 얘기해 주세요. 신인 시절이요? 네, 나 때는 이랬어. 와, 신인 시절. 저는 옛날에 그 있어요. 라디오 뉴스를 처음 들어갔는데 네. 뭐 이제 3분 30초 라디오예요. 이제 밖에서 이제 끊으라고 하면 끊어야 되거든요. 네. 그럼 이제 뭐
마지막에 날씨니까 부산 지역 오늘 대체로 맑은 가운데 아침 기온은 몇 도, 낮 기온 몇 도까지 오를 것으로 예상됩니다. 네. 바다의 물결은 0.5에서 그냥 밖에서 끄더라는 거야. 1.5m 김동현이었습니다. 1.5m예요? 읽겠습니다. 이게 아니라 1.5m로 비교 잔잔하겠습니다까지 해야 되는데 0.5에서 1.5m 김동현이었습니다. 나와. 나와 임마. 진짜 말 잘 들었네요. 예, 나와 그래가지고 이제 송정 가서 울고 막 나는 이 바보 같은 인간아. 너는 그게 뭐냐 막 맨날 혼나고 막. 그래 신인 때는 다 그런 게 있습니다. 예, 진짜로. 저는 신인 시절에 처음에 이제 못 해가지고 막 이렇게 뭐라 해야 되지 좀 좌절을 하고 있었거든요. 막 구석 같은 데. 근데 갑자기 그 다우 그 사도스키가 와보라고 하더라고요. 그래서 뭐 때문인지 이렇게 갔는데 한국말로 또박또박 자기는 신인 시절에 자기도 부진했는데 못했는데 다 그렇게 시작한다고 네가 지금 그러고 있을 때냐고 어떻게 해야 될지 생각을 해야지 이 말을 영어로 안 하고 한글 네가 지금 이러고 있을 때야. 네가 이러고 있을 나도 때야. 처음에는 좀 힘들었지만 지금 잘하잖아. 너도 지금 잘해야지 그러면서 충분히 능력 있는 선수고 하니까 열심히 노력해야지 뭐 그런 말로 한국말로 하는 거예요. 와 저는 그게 지금 아직도 신인 시절에 사도스키 선수는 진짜 지금 스카우터 역할 하고 있는데 와 정말 한국말 잘합니다. 누구 보러 왔어요? 그러니까 나 승엽. 진짜 너무 잘해요. 롯데 프런트 아닌가요? 롯데 프런트는 아닙니다. 뉴스 방송하실 때 기억납니다, 동케님. 근데 진짜 처음에 왔는데 너무 떨리는 거예요, 뉴스 하는데. 이게 인이어라고 이렇게 왼쪽에 꽂고 딱 한단 말이에요. 그러면 자, 뉴스 들어갑니다. 카메라 카트하면 이제 여러분 안녕하십니까? 뭐 이렇게 얘기한단 말이죠. 그리고 이번 영상 카트하면 이제 이번 영상이 딱 틀으면 이제 그걸 보면서 읽는 거예요. 읽는데 막 밖에서 막 저는 다 들리잖아요. 너무 떨리는 거야. 그러니까 벌벌벌 떠니까 저 새끼 왜 또 지랄이고 그렇게 딱 들린 거예요. 그러니까 덜덜덜 더 덜덜덜덜 그래가지고 나가지고 또 욕을 얼마나 먹었는지. 근데 이제 부산 분들은 그냥 바로 던지니까 처음에 왔는데 모든 사람 다 사투리 쓰잖아요. 저만 표준어 쓰잖아요. 그러면 이제 막 뭐라고 한 소리를 해요. 그러면 막 근데 한 30%밖에 못 알아들어요. 그러면 그다음에 또 똑같은 실수하고 또 똑같은 실수하고 처음엔 30% 지금 50% 이제 100% 200% 이제 알아듣고 있습니다. 부산은 봐주지 않아요. 저도요. 신인 때 이제 저는 야구장에 있으면 솔직히 그 응원석에서 하는 말이 안 들릴 줄 알았어요. 사실은. 근데 너무 잘 들리더라고요. 그래가지고 실수를 한번 하면은 와 진짜 집에 가라 뭐 이런 소리부터 시작해서 막 다 들리는데 끄지라 이 자식아. 이게 막 있으면 막 문경 나온다 막 이런 말 하고 저 가라 하고 집에 가라. 그래가지고 와 이게 잘 들리는구나. 그렇게 생각했던 시절이 있었습니다. 신봉기 위원 카톡 사진 놀이기구 무서워서 웃는 겁니까? 재밌어서 웃는 겁니까? 카톡 사진을 볼 수 있는 분인가 보죠. 지인이신가 봐요. 너무 오랜만에 타서 즐거워서 웃었습니다. 그래요. 그게 저기 말하면 안 되죠. 삼성 그 누구? 에버랜드요? 그냥 말씀하세요. 이렇게 거기 이제 유튜브잖아요. 푸른라이드 있잖아요. 그대로는 그 사진인데 신봉기 선수 49장에서 처음 마 들었을 때 어떻든가요? KT 갔을 때 마랑 좀 다르든가요? 처음에 들었을 때 제가 그 덕아웃에 앉아 있었는데 이제 저 후보니까 앉아 있었는데 처음에 갑자기 조용해지더라고요. 견제를 했는데 그래갖고 그때 모아서 마 하는 장면이었는데 진짜 의자에서 한번 들썩였어요 이렇게. 마 하는데 마 한다고. 와. 깜짝 놀랐습니다. 여기서요? KT에서?
아니요. 예. 롯데 있을 때. 롯데에서 예, 처음 신인 때. 예. 그때는 뭐 주중 경기도 계속 10,000원 관중이었거든요. 그 옛날에 그 전 버전은 예. 하나 둘 셋 마 하나 둘 셋 마 마 마 마 마 마 이게 이거였는데 요즘 이제 마로 그거 하다가 더라고요. 한 번씩 이렇게 모아서 하는 마가 있었는데 네네. 와 그거 할 때는 진짜 앉아 있을 때 들썩 하더라고요. 지금 난리 났습니다. 예. 네. 자 지금 3루 쪽 NC 다이노스 홈 팬들은 지금 뭐 몸부림치고 있어요 지금. 네. 저분들 오늘 화딱지 나서라도 몸 좀 풀고 가셔야 될 것 같아요. 저분들에게 따뜻한 도시락이라도 좀 제공하고 싶네. 예. 에네르기 마. 예. 네. 유키스 만만하니 내가 만만하니 마. 예, 그것도 있었죠. 요즘엔 그거 안 하죠. 예, 봉지 쓰고 신분지 흔들던 때. 맞습니다. 원기옥 모으듯이. 네. 맞아요. 롯데 3연승, 위원님 6연승. 예. 대단합니다, 위원님. 나오나요? 비는 그대로 오고 있는데. 그대로 오고 있는데 네. 제가 볼 때는 경기가 취소가 될 것 같으니까 마지막에 몸 풀고 가는 것 같은데요. 만약에 경기가 시작될 것 같으면 벌써 나왔죠, 롯데자이언츠 선수들도. 비가 너무 많이 오네요. 시위하는 거야, 시위. 네. 보여주는 저 겁니다. 하나 보여주세요. 벌써 다 들어갔어 또. 네. 빗줄이 더 굵어졌어요. 예. 근데 솔직히 선수들이 위험해서 끊는 게 좋습니다. 지금 끊는 게 좋아요. 상황에서. 맞아요. 이게 큰일 괜히 납니다. 한 경기 하려다가 선수 몇 명 네. 다치고 하면은 팀 엄청 큰 손실이거든요. 원정은 서럽다. 크크크. 네. 박지수님 맞지. 네, 한 경기 한 경기 중요한 건 알겠는데 네. 그 부분 좀 내야만 체크하고 있는데 외야를 한번 나가봐셔야 돼요. 그리고 진짜 외야는 네. 그러니까 외야를 한 바퀴 돌 때 여기서는 이제 경기해야지 그리고 심판들이 저 외야를 가면은 다들 뜨악해가지고 네. 다시 돌아서 이렇게 흔드는 경우를 많이 봤습니다. 네, 저기 장화 신고 가야 됩니다. 네, 일본 분인가봐요. 시마이. 오시마이 데스. 시마이. 네. 네. 사직 텃세가 심하네요. 그러니까요. 텃세가. 네. 네. 신봉기은 운동 조금 더 하지 안 섭섭해요? 더 보고 싶었는데 이상욱님 예 어떠셨어요? 뭐 안 섭섭하다고 하면은 거짓말이겠죠? 지금도 네. 막 수비하려고 그래가지고 제가 막 참는 막 네. 몸으로 막는다니까요 막 홈팀 건져 보소. 그러니까요. 네, 제가 볼 때는 좀 그렇게 만약에 이게 뒤바뀌었어 봐요. 진짜 여기서 그러니까. 안 간다니까 사람들 이러지도 못해 저는. 롯데 선수가 착한 거라니까요. 뭐 하면 들어가라 할 텐데 예. 그것도 안 하네요. 롯데는 사직 원정이 강합니다. 네. 사직 원정 지금 연승하기 직전입니다. 예, 선수들 일부러 지금 나와서 약간 시비성으로 보여주고 있어요. 네. 해야죠. 왜냐면 지금 여기서 원정이라고 2연전을 했는데 어제 네. 7대5로 졌고 오늘도 지금 지금 지게 생겼어요. 네. 0대2. 비까지 다 롯데다. 네. NC 응원단도 뭐 비 맞고 응원하는데 롯데 응원단 더 많이 응원하고 있어요 지금. 더 많아요 원정. 예, 원정. 저쪽 한번 예. 보여주세요. 원정이 더 많아요. 예, 1루 쪽. 예. 동캐님 심판한테 빨리 우치하라고 하세요. 저희가 원정 중계하는데 어떻게 함부로 합니까? 예, 조금만 참아주세요. 이게 다 김원중 선수 장가 보내기 운동의 일환입니다. 예. 한 1승 1승을 해야지 우승도 하죠. 예. 우리 원정 팬이니까. 네. 롯데 팬들 더 안 갔어요. 예, 진짜 아무도 안 갔어요 지금. 예, 끝까지. 이 비에 응원하는 거 보니까 진짜 찐 팬들이네요. 원정에서조차. 예. 자, 1시간 기다려야 될 것 같습니다 오늘. 그러니까 30분 하고 그 다음에 한 30분 더 하거든요. 와, 작년에 무슨 일이 있었냐면
이렇게 했는데 네. 50분쯤에 비가 그쳤어요 갑자기. 네. 그래가지고 한 30분 동안 이 막 돌돌이 있잖아요 막. 네. 또예요? 음악 여행 갑니다. 자, 음악 여행 이어드리겠습니다. 세 곡 이어드릴게요. 비지스의 How Deep Is Your Love, 마이클 잭슨의 Love Never Felt So Good, 엘튼 존과 두아 리파가 부릅니다. Cold Heart 함께 하시죠. 도대체 거의 뭐 난리네요 난리. 지금 우리 준비한 세 곡 막 엄청나게 지금 나오고 있어요. 네 번째인가요? 오늘 선곡 누군가요? 그냥 미리 다 준비되어 있었던 겁니다. 예. 이 다 노래를 좋아하시는 분들이구나. 예. 동캐 본업에 의아해하다 속보. 라디오는 지금 계속 그 음악 여행 나가고 있습니다, 여러분. 예. 아마 진짜 오늘은 편안하게 가서 몸은 젖었지만 좀 주무시지 않을까 싶습니다. 예. 그리고 나서 한 11시 반까지 중계했어요. 11시 반까지요? 11시 반 그 9회까지 했는데 한 1시간 반을 쉬었어요. 그리고 11시 반 넘어서. 혹시 그 경기도 영 감독님이었나요? 예. 진짜 여미언님이었어요. 여미언님 그때 뭐라고 하냐면 오늘 일찍 마치겠네. 야 여미언님 오늘 일찍 마치겠네. 이렇게 하는 순간 정말 금기어네요. 예. 여러분 함부로라도 여미언님 하실 때 여기 오늘은 일찍 마치겠네 이런 거 여미언님이 입에 밖에 내는 순간 여러분 길어집니다. 그래서 내가 댓글을 가린다니까 이렇게 자꾸 댓글 보려고 그래가지고 조심해야 돼요 여러분. 너무 6.25 대첩 12시 넘어서 한 거 다 염 감독님이에요. 예. 정말. 예. 자, 몸 푸는 NC 선수들 지금 NC 선수들 다 들어갔어요. 네네. 네, 비가 계속 오고 있어요. 계속 오고 있습니다. 너무 좋아요. 몇 시까지 기다리나요? 8분이니까 지금 38분까지 기다려야 10분 더 남았습니다. 이건 좀 정확하게 하더라고요. 염 감독님 일부러 집에 늦게 가고 싶어 하시는 거 아닌가요? 중계석이 때로는 집보다 편한 분들도 계시죠. 예, 아니요 뭐 오늘 뭐 비도 이기면 괜찮습니다. 이기면 이 만약 반대였으면 진짜 우리 너무 힘들었겠죠. 예. 라디오에서는 뭐 추억의 올드팝 나가죠. 2대0 이기고 있죠. 뭐 여러분도 뭐 한 좋아요 막 1000개 넘게 또 찍어주셔가지고 노래도 불렀다가 뭐 정말 감사합니다. 예, 감사합니다. 지금 경기 안 하고 있는데 왜 시청자 수가 더 늘어나고 있는 거죠? 그냥 뭐 옛날 얘기하면서 예. 예. 그 원래 유부남들 중에서 직장이 더 편한 분들이 있습니다. 롯데님. 등산하시는 분들 산이 집보다 편해서 뭐 골프장 가시는 골프장이 집보다 편해서 뭐 되게 많아요. 진정한 남편이란 마누라가 자고 있을 때 들어가야 남편이죠. 예. 대부분이 그럴 듯. 예. 롯데 팬이 된 계기가 있습니까? 위원님은 뭐 어렸을 때부터 롯데밖에 안 보셨잖아요. 네, 저거 한창 볼 때가 처음 볼 때가 제가 7살인가 6살 때 95년도였나요? 네네. 그때 전준호 코치님이 1번 하고 박정태 감독님이 3번 치고 할 때 네네. 그때 야구 정말 재밌었어요. 그때 한국 시리즈 갔었거든요. 저는 이제 사실 뭐 서울이니까 야구에 네. 대한 관심이 그렇게 많지는 않았는데 이제 부산에 왔는데 이제 주말에 저희가 TV 중계가 있었거든요. 네. 근데 뭐 꼬꼬만 시절에 뭐 야구 뭐 룰은 알지만 중계도 처음이니까 네. 준비한다고 막 따라다니면서 막 이렇게 하는데 점점점 이 팬들한테 이렇게 녹아들게 되더라고요. 네. 2003년이니까 이제 암흑기 시절이기도 하고 그때 제일 좀 처절했던 게 대전 한박구장 가서 저희가 대전 MBC에서 하는 걸 받아가지고 네. 그래가지고 이제 대전에 캐스터하고 그 해설만 둘이서 갔어요. 지금 나옵니다. 나왔다 심판 한번 볼 거예요. 보고 아마
예, 상태 점검하고 안 된다고 생각하는 것 같아요. 저 한번 보여주세요. 예. 화면 한번 보여주세요. 네, 보통 경기를 취소할 때는 심판 한 명이 나옵니다. 네. 그럼 경기를 속기하겠다는 거예요? 지금 상태를 보는 거죠. 예. 그러니까 지금 한 7분, 8분 정도 남았거든요. 좀 돌아다니면서 좀 해야 됩니다. 그렇게. 예, 예. 그날 가가지고 류현진한테 개박살이 났죠. 2006년 뭐 이럴 때인가요? 네, 그때 유현진 신인 때? 네, 2년차인가? 네. 2008년. 네. 어린이날로 기억해요. 어린이날이었나? 하여튼 와 진짜 나쁜 사람들이에요. 어린이를 어떻게 그렇게 그러고 나서 계속 이제 이러고 있습니다. 예. 벌써 뭐 한 20년 됐네요. 자, 취소 90%. 미미님이 KT로 왜 갔어요, 위원님? 트레이드로 뭐 갔습니다. 트레이드로 갔죠. 뭐 보내니까 가지. 뭐 본인은 안 가고 싶었죠. KT 간 이후에도 위원님은 계속 지분 사직이었어요. 네, 맞습니다. 그러니까 오죽했겠습니까? 그 마음이. 예. 아 대전 원정 부산 MBC 중계한 날 홈런 4개 쳐서 이긴 걸. 그때 아 요건 아니에요. 요거 말고 그 전에 하나 있었어요. 예. 동캐님 넥타이 바꿔매면 우취됩니다. 예. 아니요 이제 한 6분 남았으니까 한번 끝까지 완투하겠습니다. 오늘 치즈직이랑 숲에서도 중계하나요? 치즈직은 중계를 하고요. 숲은 아직 중계하지 않습니다. 예. 선수 보호해야죠. 팬들 추워요. 이렇게 정말 따뜻한 분들이 많으세요. 서정모 캐스터 궁금합니다. 서정모 아나운서는 예 제가 이제 프로그램을 주고 왔죠. 자갈치 아즈메를. 예. 그거 하고 있습니다 지금. 그거 안 하면 제가 이렇게 100만 원 내경기를 할 수가 없어요. 감사하죠. 많이 오네요. 경기 못한다. 진짜 많이 와요. 예. 원정 팬들 집에 가시는 길도 멀 텐데 보내줘라. 예, 홈팬들. 원정 팬 많이 왔는데. 네. 홈팬들 집도 멀잖아요. 예. 네. 이런 스타일로 거인사생 다시 해주시면 안 되나요, 해피데이님? 뭐 지금 비가 오면 거인사생 모드로 돌입하도록 하겠습니다. 예. 박기용 캐스터님, 김세용 캐스터님, 그리고 고 최효석 해설위원님 가끔 그립습니다. 예, 저도 최효석 해설위원 많이 그립네요. 네. 아마 다 야구 보고 있을 거예요. 네. 우천지연 찐 종료까지 5분 전. 예, 5분 전입니다. 왜 콜드 선언을 안 할까요? 아니 1시간 기다려야 돼요. 그러니까 30분이 8분이었고 또 30분이 지나서 38분까지 기다립니다. 예. 진짜 이대로 한 4분만 버텨주면 돼요. 비가. 네. 그럼 돼요. 예. 예, 연장 경기하고 다음날 자갈치 작년에 그랬죠. 네. 올해는 좀 뭐 편안합니다. 그런 면에서. 근데 100만 4경기 다 하려니까 살짝 지금 겁은 나는데 예, 재미는 있을 것 같아요. 동캐 본기 완봉석. 나왔어요. 자 심판 나왔습니다. 방수포를 걷어내나요? 아닌데. 저 안에 보려고 확인하려고 하는 것 같아요. 한번 보려고. 네. 예. 방수포 안쪽을 보려고 하는 것 같아요. 자 방수포 안쪽을 보기 위해서 조금만 줌 아웃을 시켜줄까요? 예. 35분 이제 오우. 한다고요? 헐. 아니 이렇게 되면은 다시 몸 풀고 하는 시간도 걸리고. 방수포를 걷습니다.
아, 밖에 지금 방스포 밖에 지금 비가 와가지고요. 저렇게 지금 웅덩이가 생겼는데 이걸 한다고요? 이 경기장 정리하는 시간도 오래 걸리고 작년에 30분 넘게 걸렸죠. 참 비효율적인데. 일단은 한번 경기가 재개되면 자, 경기를 할 것 같은 자, 롯데자이언츠 선수들은 이거는 좀 아닌 것 같은데 지금 비가 뭐 그쳤으면 모를까. 와. 큰일 났다. 정리를 하는 시간 또 한 30분 걸리거든요. 만약에 한다면. 이 상태. 레이더를 보면은 더 올 거거든요. 지금 노란색, 빨간색이 오고 있는데. 네네.